ও আমরার মাল আনলোড করা চলের, অলরেডি বহুত মাল ঘরো গিয়া ঢুকি গেছে। আমরা রাত্রে প্যাকেটিং করমু, কালকে লইয়া বারইমু আল্লার হুকুম অইলে। যে যে এলাকা পানির তলে আছে, তারারে নিয়া দিমু। আপনারা আমরারে সহযোগিতা করবা, যে এলাকাত যাইমু, আপনারা সবে সহযোগিতা করইন জানি। বর্তমানে আমরার মাল প্যাকিং করা চলের। ও দেখরা নি আমরার ইটা এই ইন্টারনেট দেখরা, ইনো আমার, এইন অইলা আমরার রামাল ভাই, তাইন আমরার ও প্রতিবেশী, আমরার দাদা সম্পর্কে, মানে সহযোগিতাত এই হাত বাড়াইছইন। খুব কষ্ট কররা আপনারা দেখরা। ও অইলা আমরার বাড়ি মামু, আর তাইন অইলা আমার বড় ভাই। ওইটা সব যার যারি কামে ব্যস্ত, সবে প্যাকিং কররা। দোয়া করবা সবে তান তানোর লাগিয়া। আর ই মালগুলা কালকে লইয়া, কালকে আমরা রাত্রে প্যাকিং করি দিমু, কালকে লইয়া আমরা রওনা দিমু। তো আমরা অনেক মাল আই গেছে কেনে, ও রিয়াজ, জাবির, তারাও কাজো আছইন। হ্যাঁ, জাবির, রিয়াজ, হ্যাঁ। আমরা আছি। ঠিক আছে। হ্যাঁ, তারা ডাইল মাখাত আছইন। ও দেখরা নি আপনারা, ইখানো তেল আছে, বিস্কুট আছে, আর লবণ, ইখানো চিরা, ও পাইলা ইখানো আমার ভাইয়ে ইয়ে কররা, চিরা ডালিতরা, আমার বড় ভাই। ও দেখরা নি আলু, পিঁয়াজ ইত্যাদি। আমরা আইজ রাইত বর্তমানে বাজে 10:30টা। আমরা গুদামো বর্তমানে আমরা মাল প্যাকেটিং করা চলের। কালকে আমরা দুই তিন জাগাত লইয়া যাওয়া লাগবো। প্রায় এক 300 প্যাকেট বানানি চলের। সব কালকে বাটা অইতো। আইজ আমরা সব আছইন বর্তমানে গুদামো, সব বর্তমানে কাজে ব্যস্ত। আমরা কাইল যাইতাম সকাল সকাল উঠিয়া। খানাখানো যাওয়া লাগবো কাইল। কালকে ইটা কয়েক জাগাত যাওয়া আছে, কাইল একদম ভুরে বারইমু আমরা, যতটুকু সম্ভব, যত জাগাত পারি। কালকে আনিপুর, ফলডর ওদিকে যাইমু, আরো নিলাম বাজার ওদিকে যাওয়ার কথা আছে, আরো কয়েক জাগাত যাওয়া আছে, দেখি সম্ভব, মানে দোয়া করবা আপনারা, আল্লাহ শরীরে শক্তি দিতো, জাগাত যাইতাম পারতাম সব জাগাত। পুরা রাইত আজকে আমরা প্যাকিং করবো, সকাল সকাল উঠিয়া রওনা দিলাম। পিঁয়াজ, আমার মামা, মামাই, আর আমরার আরেক ভাই। খুব কষ্ট অর না নি? কোমর বেদনা অইবার কিচ্ছু অইতো না। আর আলু, চিরা, আমরা ভাইয়াইন্তে খুব কষ্ট কররা। আবো কেউ রাতকুর খানি আবো খাইছইন না, কিন্তু সব কামে ব্যস্ত। কিন্তু আলু চলের। ভাই, একবার চাও। সবে কষ্ট কররা। আর অইলো এই ডাইল। ডাইল প্যাকিংও আছইন আমরার জাবির হোসেন আর আমরার আঙ্কুল। 3 কুইন্টাল ডাইল, এক বুয়া আল্লাহর হুকুমে প্যাকিং করি দিছি, আবার রান্না লাগছে না ইনশাআল্লাহ। দোয়া করবা খালি। আমরার আঙ্কুলে দোকান বন্ধ করি আই গেছইন, তাইন আমরার সাথে দেওয়া, বুঝরায় নি? দোকানর টাইম শেষ ভাই। অয়, অয়, অয়। মানে, ও তেল, সাবান, সব রেডি। দিছলাম আব্দুল কাদেরে চা বানানি, বুঝছইন নি? 2 ঘন্টা লাগছে। চা, চা, আমি চা, আমি চা বানারা। অয়। আমি চা বেশি 5 টাকা কাপ, 10 টাকা, 10 টাকা। আর বিস্কুট দিয়া? বিস্কুট 10 টাকা, 15 টাকা। ঠিক আছে। আপনার লোকেলর কিছু ভাইয়াইন্তে সহযোগিতা করতা, সাহায্য দিতা, বুঝছইন নি? তো মোটামুটি রাত্রে আমরা প্যাকিং শেষ করি লাইমু, আর কালকে ভুরে ভুরে রওনা দিমু। আপনারা সারা দোয়া করবা, সহযোগিতা করবা। আর আপনারা যারা বিদেশ থাকি আমরারে অ্যাকাউন্টর মাধ্যমে, ফোনপে, গুগলের মাধ্যমে টেকা পাঠাইয়া দিতরা, আমরা আপনাদের টেকাটা যতটুকু সম্ভব, মানে, যে প্রাপ্য, যে পাওয়ার যোগ্য, তার কাছে আমরা পৌঁছানোর চেষ্টা করি আর কি। আর আপনারা আমরারে সহযোগিতা করার কারণে, আপনারা আমরারে এই সুযোগ দেওয়ার কারণে আমরা একটা সেবা করার সুযোগ পাইছি। আমরাও আজকে মানুষর ঘরো যাইতাম, এই সুযোগ পাইছি। নাইলে হয়তো কোনো ওই আফসোস করলাম অনে যে কিলা কিতা করতাম, মানুষর ঘরো দিতাম আছিল কিলা। এর লাগি আমরা বরাক কণ্ঠ পরিবার পক্ষ থাকিয়া, বন্যা আক্রান্ত সবর পক্ষ থাকিয়া, আপনারা যারা পয়সা পাঠাই দিতরা, আপনাদের অশেষ ধন্যবাদ জানাই।